మీ ఇంట్లో అగరబత్తిని ఎక్కువగా బర్న్ చేస్తూ ఉంటారా? దెన్ ఇట్ మే లీడ్ టు క్యాన్సర్. మీరు ఎప్పుడైతే అగరబత్తిని బర్న్ చేశారో ఇట్ రిలీజెస్ అ సర్టన్ కెమికల్స్ లైక్ పర్టికులేట్ మ్యాటర్ PM 2.5, PM 10, ఫార్మాల్డిహైడ్, xylene, benzene, carbon monoxide and nitrogen oxide. These chemicals are similar to those of your cigarette smoke. And also there is another chemical called polycyclic aromatic hydrocarbons, PAH antam, which is carcinogenic in nature. ఎప్పుడైతే ఈ కెమికల్స్ని మనం ఇన్హేల్ చేస్తామో ఇట్ పెనిట్రేట్స్ డీప్ ఇన్ టు యువర్ లంగ్స్ అండ్ బ్లడ్ స్ట్రీమ్ అండ్ లీడ్ టు ఇన్ఫ్లమేషన్. అండ్ దీంతో పాటుగా PAH అనే కెమికల్ ఇట్ ఇంటర్ఫియర్స్ విత్ యువర్ DNA లీడింగ్ టు క్యాన్సర్. ఇన్ 2015 సింగపూర్ చైనీస్ స్టడీ ఏమని రివీల్ చేసిందంటే ఎవరైతే లాంగ్ టర్మ్ లో ఈ అగరబత్తికి ఎక్స్పోజ్ అవుతారో దే ఆర్ హైయర్ ఛాన్సెస్ ఆఫ్ గెట్టింగ్ లంగ్ క్యాన్సర్స్ అండ్ ఆల్సో కార్డియోవాస్కులర్ డెత్స్. మరి దీనికి ప్రాక్టికల్ రికమెండేషన్ ఏంటి అంటే సిన్స్ ఇట్ ఈస్ అ కల్చరల్ అండ్ రిలీజియస్ బిలీఫ్ కాబట్టి ఫ్రీక్వెన్సీ అండ్ డ్యూరేషన్ అనేది లిమిట్ చేసుకోండి. అండ్ దీంతో పాటుగా ఆల్వేస్ అగరబత్తిని ఓపెన్ ప్లేసెస్ లో యూజ్ చేయండి ఇన్స్టెడ్ ఆఫ్ యువర్ క్లోజ్డ్ ఎన్వైరన్మెంట్ ఇన్ యువర్ హౌసెస్. ఫైనలీ అగరబత్తి స్మోక్ అనేది ఇట్ మైట్ లుక్ హార్మ్లెస్ టు యూ బట్ ఇట్ ఈస్ యాజ్ డేంజరస్ యాజ్ యువర్ cigarette smoke. My suggestion is better to reduce and best to avoid. Stay healthy.